ఋతు ఎవరు ఇప్పుడు? శాపగ్రస్తురాలు. యవన కాలంలోనే భర్తను పోగొట్టుకుంది. తన స్థితి ఏమిటి అర్థం కావటం లేదు. తల్లిదండ్రులు ఎంత ఉండమన్నా కాదు, నేను అత్తేమటే వెళ్ళాలని. నీ దేశమే నా దేశం, నీ జనమే నా జనం, నువ్వెక్కడుంటావో నేను అక్కడే ఉంటాను వచ్చా. ఇక్కడికి వస్తే ఈ పొలమంతా కొదువు పెట్టబడింది, ఏమీ లేదు, పరిగెరుకోవలసిన పరిస్థితి. ఈ స్థితిలో నుంచి ఎవడు విడిపించగలడు? ఒకడున్నాడు సమీప బంధువు, అతను అడుగుతున్నాడు, అయ్యా ఇదిగో నీకు ఒక అవకాశం వచ్చింది, విడిపిస్తావా, సహాయం చేయగలవంటే అతడు అంటున్నాడు, నేను విడిపించలేను. ఎన్నోసార్లు ఈ మాట వినుంటావు, ఎంతోమంది నోట ఈ మాట వినుంటావు. నీ అవసరతల్లో, నీ